రాష్ట్రంలో అత్యంత వైభవంగా మరియు ప్రతిష్టాత్మకంగా జరుపుకునే ఆషాఢ మాసం బోనాల ఉత్సవాలను పురస్కరించుకుని పాతబస్తీలోని ఆలయాల వద్ద విద్యుత్ దీపాలతో మరియు రంగులతో అందంగా అలంకరించారు. తెలంగాణ ప్రాంతంలో అత్యంత వైభవంగా భక్తి శ్రద్ధలతో జరుపుకునే చారిత్రాత్మక పాతబస్తీ లాల్ దర్వాజా సింహవాహిని శ్రీ మహంకాళి అమ్మవారి 118వ వార్షికోత్సవాలు నేటి నుండి ప్రారంభం. బంగారం బోనం మరియు వెండి బోనం అమ్మవారికి సమర్పణ. మాజీ చైర్మన్ సీనియర్ అడ్వకేట్ మాణిక్ ప్రభు గౌడ్ ఇంటి నుండి అత్యంత వైభవంగా బాజా భజంత్రీల నడుమ ఊరేగిస్తూ అమ్మవారికి సమర్పించారు. అనంతరం మీడియాతో మాట్లాడుతూ అలనాటి నిజాం కాలంలో వరదలు వచ్చినప్పుడు అమ్మవారు వెలిసి వరదలను అదుపు చేశారు. అప్పటి నుండి ఇప్పటి వరకు భక్తులు బోనం సమర్పిస్తూనే ఉన్నారు. ఈ అమ్మవారిని కోరుకుంటే కోరికలు తీర్చే శక్తి ఉన్నదని ఈ సందర్భంగా వివరించారు. సింహవాహిని మహంకాళి మాతేశ్వరి లాల్ దర్వాజా బోనాల యాత్ర ఈనాడు అత్యంత వైభవంగా ధ్వజారోహణంతో ప్రారంభమైంది. శిఖరం పైన శిఖర పూజ చేయమంటే ఆనవాయితీగా వస్తుంది. అలనాడు నిజాం నవాబ్ ఎస్టేట్ లో ఆనాడు ఉన్నటువంటి హోమ్ మినిస్టర్ ప్రారంభించినటువంటి యొక్క బోనాల జాతర ఆ 1908వ సంవత్సరం నుండి కూడా యథావిధిగా అత్యంత భక్తి శ్రద్ధలతో ఎంతో వైభవంగా జరుపుతున్నాం. అందులో భాగంగా మొట్టమొదటి బోనాన్ని సమర్పించడం ఆనవాయితీగా వస్తుంది. ఇప్పుడే కొద్దిసేపటి క్రితమే బంగారు బోనం వెండి బోనాన్ని అమ్మవారికి సమర్పించడం జరిగింది. భక్తులందరికీ కూడా అన్ని సదుపాయాలు కూడా ఈ యొక్క కార్యవర్గం అన్ని కూడా ఏర్పాటు చేయడం జరిగింది. కాబట్టి భక్తులంతా అధిక సంఖ్యలో లక్షలాది మంది భక్తులు వివిధ రాష్ట్రాల నుంచి వివిధ జిల్లాల నుంచే కాకుండా వివిధ దేశాల వారు కూడా మన లాల్ దర్వాజా బోనాల జాతరకు ఇచ్చేయడం ఆనవాయితీగా వస్తుంది. వాళ్ళందరికీ కూడా సాదరంగా ఆహ్వానం పలుకుతున్నాం. ఈ యొక్క లాల్ దర్వాజా బోనాల జాతర ఏదైతే ఉందో 1908వ సంవత్సరం నుండి నిరవధికంగా ఈనాడు ఇక్కడ జరపడం జరుగుతుంది. కాబట్టి భక్తులందరికీ కావాల్సినటువంటి అన్ని సదుపాయాలు కూడా చేయడం జరిగింది. ఈనాడు బంగారు బోనం వెండి బోనం సమర్పించి ఆ అమ్మవారికి ఈ యొక్క తెలుగు రాష్ట్రాల్లో వర్షపాతం ఎక్కువ ఉండాలి, వర్షాలు కురవాలి, రైతులందరూ బాగుండాలి అన్ని కూడా కోరుకోవడం జరిగింది. బోల్ లాల్ దర్వాజా మహంకాళి మాతాకి, బోల్ లాల్ దర్వాజా మహంకాళి మాతాకి. సినిమా సార్ కొంచెం సార్ సినిమా సార్ సినిమా సార్
బాబు స్వామి బ్యాక్ నా కెమెరా బ్యాక్ అని నిల్చోబెట్టు. మళ్ళీ ఈ సందర్భంగా చీఫ్ ఫెస్టివల్ ఆఫీసర్గా వేయటం జరిగింది. ప్రభుత్వం వారి ఉత్తర్వుల మేరకు, కోర్టు ఉత్తర్వుల మేరకు ఈ అందరి డిపార్ట్మెంట్ సహాయ సహకారాలతో ఈరోజు మొదలుపెట్టిన శిఖర ప్రతిష్ఠ కానీ ధ్వజారోహణం కింద ఈ ఉత్సవాలు మొదలవుతున్నాయి. ఇక్కడున్న ప్రతి ఒక్కరి సహాయ సహకారాలతో ఈ కార్యక్రమం దిగ్విజయంగా నిర్వహిద్దామని నిర్ణయించుకున్నాం. మాకు మా డిపార్ట్మెంట్ పరంగా ఆయా పోలీస్ కానీ, జిఎంఎస్ కానీ, ఎలక్ట్రికల్ కానీ, శానిటేషన్ ఆయా డిపార్ట్మెంట్లు అందరూ అవుతాడు. ఇక్కడ లోకల్గా ఉన్న పెద్దవాళ్ళని కూడా సహకరించమని కోరాము. వాళ్ళు కూడా అదే విధంగా వచ్చారు. నిన్న ఉత్తర్వుల మేరకు నిన్న హుండీలు అవన్నీ ఇన్స్టాల్ చేయడం జరిగింది. తర్వాత అక్కడికి సంబంధించి వాటి రక్షణ కోసం డిప్యుటేషన్ స్టాఫ్ ఇవన్నీ ఆర్గనైజ్ చేసుకుంటున్నాము. ఏ ఇబ్బంది కలగకుండా వచ్చిన భక్తులు సంతోషంగా, సంతృప్తికరంగా దర్శనం చేసుకుని అమ్మవారి దీవెనలు తీసుకుని వెళ్ళే ప్రయత్నం చేస్తున్నాము. అలానే మీరందరూ కూడా సహకరిస్తారని, ఎక్కడైనా తక్కువైనటువంటి ఎమ్మటే నోటీస్ తీసుకొచ్చి మేము కూడా అందరి సహకారంతో మీ సమన్వయంతో పనిచేసి ముందుకు వెళ్ళాలని నేను సార్. ఎన్ని ఉండులు ఏర్పాటు చేశారు పర్మనెంట్ వరకు అయితే చేశాము. ఆ తర్వాత 13 నాడు కోర్టులో మళ్ళీ పోస్టింగ్ అయింది ఆర్డర్ హైకోర్టు నిన్న. ఆ తర్వాత నిర్ణయం తీసుకుంటాం. ఇప్పుడు ఈ పండగ వరకు రేపు ఈ రోజు మొదలుకొని 16వ తారీఖు వరకు ఉత్సవాలు రోజుకు ఒక కార్యక్రమం చొప్పున నిర్ణయించారు ఇక్కడ ఉన్న పెద్దవాళ్ళు. ఆ మేరకు ఇప్పుడు ఇమీడియట్లీ నేను ఇన్స్ట్రక్షన్ ప్రకారం నేను ఈవినింగ్ ఇన్స్టాల్ చేసాము. దాన్ని సీల్ చేసి మా ఇన్స్పెక్టర్ వేసి వాళ్ళ సమక్షంలో చేయడం జరిగింది. ఈ తర్వాత అది కంటిన్యూ అయితే ఉత్సవాల తర్వాత నిర్ణయం తీసుకుంటాం. One second. Thank you.